กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภ เบิดเปิดเลยเด้อขะน้อยเด้อ อ้าว เช้านี้เฮาก็มาพบพ้อกัน เช้าวันพุธที่ 14 เดือนมกราคม พุทธศักราช 2569 พี่น้อง ปกติแล้วสมัยตะกี้ คราวมันเป็นบ่าวนี่ ยังบ่ทันเลิกกินปีใหม่เด้พี่น้อง 15 มื้อพุ้น เพิ่นว่า ตูดกินไล่กิน สมัยตะกี้มันมีความสุขหลายกว่านี้เด้พี่น้อง มันม่วน บ่เป็นหยังติ ไฟฟ้าก็บ่มี นะ บ่มีอีหยังมานำทอกนำทาง มีแต่ไปหาตกหาเที่ยวหาเล่นหาหัว ย่าง เอ้ย ตะกี้มันบ่ม่วนหลายเนาะพี่น้องเนาะ ปีใหม่ ผู้ลางคนละ 15 มื้อค่อยแล้วเด้อ เพิ่นว่าเนาะ สมัยผู้พ่อแม่ครูบาอาจารย์เฮารุ่นเก่าๆ เพิ่นก็ไปหาผูกแขนกินเฮือนนั่นเฮือนนี่ ส่วนที่ครบเฮือนก็พอดีละ ปีใหม่ 15 มื้อ 15 คืน เมื่อยจนพอตายพุ้นล่ะเนาะพี่น้องเนาะ เอา เมื่อวานนี่พ่อแม่พี่น้องป้องปายก็คือสิเห็นไปแล้วเด้อพี่น้องเด้อ พ่อปู่นาคลงทรง ขอเลขนำอีพ่องั่งนะพี่น้อง ขอเลขนำอีพ่องั่ง ซึ่งอีพ่องั่งก็ซอยเหลือพ่อปู่นาคมาสามสี่งวดแล้วแหละเนาะพี่น้องเนาะ ที่เลขลาวเข้าคักๆ นั่นละ ก็เลยมาลองลงขอใหม่ ขอเลขใหญ่ให้พี่ให้น้องให้เอฟซีแฟนช่อง เคยลงกะโดนปีละแต่ 20 กว่าปีคืนหลังพุ้นล่ะพี่น้อง บ่ได้ลงจักเทื่อ บัดนี้ก็เลยเอาเพิ่นมาลงใหม่พี่น้อง ก็พอมีไว้รักษาอยู่ดอก เว้าเรื่องพ่องั่งก็ได้ หลายองค์อยู่ หากบ่เป็นคนบ่ใคร่มักปากมักเว้า มีก็จั่งค่อยบ่นั่นบ่อีหลี บ่ได้ออกมาอวดดอกพี่น้อง ของพ่อปู่นาคนี่เป็นจั่งซั้น มื้อนี้ก็พี่น้องป้องปายก็เห็นผ่านไปแล้วนะพี่น้องเนาะ ซึ่งเลขมันก็สิมีอยู่ส่ำนั้นล่ะ เลขมันสิมีอยู่ส่ำนั้น พ่อปู่นาคสิสรุปไปอีกครั้งหนึ่ง ก็คือใกล้มื้อเลขออกพุ้นล่ะ อาจจะเป็นวันที่ 16 เพราะงวดนี้มันออกวันที่ 17 นะพี่น้องเด้อ ฮัลโหล โปรดข่าวไปยังเอฟซีแฟนช่อง พ่อแม่พี่น้องป้องปายเด้อ พ่อปู่นาคจะไหว้ครูใหญ่ในวันที่ 6 ที่ 7 วันเสาร์ที่ 7 นะเป็นมื้อวันไหว้ครู วันที่ 6 เป็นมื้อตุ้มหมู่โฮม ยามมื้อคืนก็สิมีหมอลำข้ามมาจากฝั่งลาวเนาะ หมอลำดอนตาล หมอลำสินไซ โอ้ หมอลำดอนตาล หมอลำคอนสวรรค์ หมอลำตังหวาย เก่าๆ พุ้นล่ะพี่น้อง มาให้สมัยรุ่นป่าคอแงของพ่อใหญ่เสียงพุ้นล่ะพี่น้องเนาะ มาร้องรำทำเพลงเสพให้คืนวันที่ 6 พี่น้อง วันที่ 7 ตอนประมาณบ่าย 2 โมง พ่อปู่นาคก็ทำพิธีเทฐานพระเด้อพี่น้องเด้อ 4 โมงแลงก็สิแม่น หลังจากเทฐานพระแล้วก็ให้ลูกศิษย์ลูกหาพักเมื่อยจักหน่อย แล้วก็สิแม่นทำพิธีบวงสรวง แล้วก็เข้าสู่พิธีทางศาสนา แล้วก็พร้อมด้วยพิธีธรรมของพ่อปู่นาค จนฮอด 5 ทุ่ม 6 ทุ่มพุ้นล่ะ ค่อยได้หนีจากกัน เพื่อพี่น้อง ก็ฮัลโหล โปรดข่าว ผู้ใดอยากมาร่วมงานก็มาได้เด้อพี่น้องเด้อ เข้าพิกัดไปที่ลานธรรมพ่อปู่นาค หรือก็ว่าลานธรรมปู่นาค เสียงมันสิขึ้นทันทีเลยพี่น้อง มันสิพาพี่น้องมาฮอดลานธรรมพ่อปู่นาคทันทีเลยเด้อพี่น้องเด้อ ประกาศไปถึงนางรำเด้อ สายญาณบารมีพ่อแม่ครูบาอาจารย์ทั้งหลาย ซึ่งก็เขาเจ้าก็ทักเข้ามาหลายแล้ว ว่าสิเข้ามารำให้พ่อปู่นาค ก็ดีใจนำเด้อ ขอบคุณอีพ่ออีแม่พี่น้องป้องปายลูกเต้าหลาน ที่สิมารำบวงสรวงให้พ่อปู่นาคเนาะมื้อนั้นเนาะ มื้อนี้เขียนไว้ให้คือเก่าเลยพี่น้อง ไปซื้อกระดาษกับปากกามาไว้แล้ว ก็เลยบ่ให้พ่อแม่พี่น้องป้องปายได้งมปาก มื้อนี้เลขบ่หลายตัวคือมื้อนั้นเด้อพี่น้องเด้อ มื้อนั้นมันมีเลข 6 เป็นเลข 9 บ่เข้าพี่น้อง บ่เข้าก็บ่เป็นหยังเนาะ เฮาก็เอาใหม่ เอาเริ่มต้นใหม่ มื้อนี้พ่อปู่นาคมีแนวทางเด็ดๆ รับรองมื้อนี้บ่แสบดากดอกมื้อนี้ มื้อนี้บ่แสบดาก ขอแก้แค้นพี่น้อง ขอแก้แค้นเด้อพี่น้องเด้อ อ่ะ ไป พ่อปู่นาคสิพาไปเบิ่งเลขตัวเลขว่ามันมีตัวใดเด้เนาะพี่น้องเนาะ ตอนนี้ก็ 4 นาทีแล้ว พ่อปู่นาคจัดรายการไม่นานพี่น้อง พ่อปู่นาคจัดรายการบ่นาน นี่เด้อพี่น้องเด้อ เลขลาวปู่นาคงวดประจำวันพุธที่ 14 เดือนมกราคม 2569 ได้แก่หมายเลข 823 พี่น้อง เล่นมาสามตัวก็ 28 38 23 ก็มีส่ำนี้ส่ำตัว กลับหน้ากลับหลังกันเนาะพี่น้องเนาะ เนี่ยมีอยู่ส่ำนี้แหละพี่น้อง บ่มีหลายตัว งวดว่าหั่นมันมีเลข 6 เลข 9 เข้ามาพา มื้อนี้ก็เอฟซีแฟนช่องพิจารณาเบิ่งว่ามักก็จั่งค่อยจัด ขัดก็จั่งเอาผ่านเด้อ พ่อปู่นาคบอกแค่แนวทางพี่น้อง ปู่นาคพี่น้องป้องปายก็เลือกบริโภคเอาพี่น้อง พี่น้องป้องปายก็เลือกบริโภคเอาเด้อพี่น้องเด้อ ช่วงนี้พ่อปู่นาคก็กำลังทำลานธรรมพี่น้อง กำลังเฮ็ดฐานพระ กำลังเฮ็ดแท่นบูชาต่างๆ อยู่ เริ่มไปหลายเติบแล้ว มื้อหน้าสิถ่ายทอดให้พี่น้องเห็นว่าพ่อปู่นาคเริ่มงานฮอดไส เอา ผู้ใดเห็นคลิปนี้แล้วก็ขอให้ถูกหวยลาวพัฒนาสองตัวล่างสามตัวบน เฮงๆ หมานๆ ร่ำๆ รวยๆ ไปพร้อมกันเด้อพี่น้องเด้อ เอา สาธุ สาธุ